সিলেট জেলা বারর মেম্বার আনোয়ার হোসেন মারা যাওয়ার এক মাস বাদে তানরে মার্ডার করার অভিযোগ আনিয়া কোর্টো মকদ্দমা অইছে। অউ মকদ্দমায় পুলিশে আনোয়ারর বউ শিফা বেগমরে অ্যারেস্ট করিয়া কোর্টো 7 দিনর রিমান্ড চাইছে। সামনর রবিবার রিমান্ডর শুনানি অওয়ার কথা। মকদ্দমাত কওয়া অইছে, মইর ঘরর ভাই শাহজাহান চৌধুরীরে লইয়া শিফা বেগমে প্ল্যান করিয়া আনোয়ার হোসেনরে মারছইন। শাহজাহানর লগে শিফার ফিরিত আছিল করিয়াও মকদ্দমাত কওয়া অইছে। পুলিশে কইছে, সিলেট সদর উপজেলার শিবর বাজার দিঘিরপাড় গাঁওর আনোয়ার হোসেনর বউ আর দুই হুরুতা লইয়া টাউনর তালতলাত নিজর বাসাত থাকতা। গেছে 30 এপ্রিল ফতা খাইয়া ঘুমাইন আনোয়ার। বাদর দিন বিয়াল 3টাত তান বউ শিফা বেগমে পরিবারর মানষরে জানাইন, ডায়াবেটিক্স নি লইয়া আনোয়ার মারা গেছইন। বাদে আনোয়াররে তান গাঁওর বাড়িত মাটি দেওয়া অয়। আনোয়ার হোসেন মারা যাওয়ার 10 দিন যাইতে না যাইতে শিফা বেগম তান ফিরিতর মানুষ মইর ঘরর ভাই উপশহরর শাহজাহান চৌধুরীরে বিয়া করছইন। এর বাদে আনোয়ারর পরিবারর মানষে খবর পাইন শাহজাহানর লগে হেঙ্গা বওয়ার লাগি আনোয়ার হোসেনরে তান বউয়ে মারিলছে। অলান অভিযোগ আনিয়া গেছে 1 জুন সিলেটর অতিরিক্ত chief metropolitan magistrate কোর্টো শিফা বেগম আর শাহজাহান চৌধুরী সহ আটজনর নাম দিয়া আর গয়রো কয়জনরে আসামি করিয়া মকদ্দমা দাখিল করছইন আনোয়ারর ভাই মনোয়ার হোসেনে। বাদে কোর্টো শুনানি বাদে কোতোয়ালি থানার ওসিয়ে 302 ধারা কেস রেকর্ড করার লাগি হুকুম দেইন বিচারকে। পরে পুলিশে শিফারে অ্যারেস্ট করলেও তান ফিরিতর মানুষ শাহজাহান এখন বাগনো। পুলিশে কর, অনুমান করা অর পরকিয়া ফিরিত লইয়া আনোয়াররে মার্ডার করা অইছে। মকদ্দমা যেতা অভিযোগ করা অইছে, ইতা অখন ইনকোয়ারি করিয়া দেখা অর। এ ঘটনায় একটি হত্যা মামলা দায়ের করা হয়েছে। নিহতের ভাই বাদী হয়ে মামলাটি করেছেন। তো নিহতের স্ত্রীকে গ্রেফতার করা হয়েছে এবং পরিবারের অভিযোগের সূত্র ধরে আমরা তদন্ত করছি। আশা করছি বাকি সব কিছু তদন্তে বেরিয়ে আসবে, প্রকৃত রহস্য তদন্তে বেরিয়ে আসবে।